ও বাটপারর লগে একবার টেকা লইয়া বেজাল করিয়া আবার টেকা 5000 দিলাইছে। বুঝিয়ার না ধরবো করি। হ্যালো, আসসালামু আলাইকুম, কে কইরা? একটা কিউলার মাত হুনরায় নি? তুই আমার কণ্ঠ হুনিয়া বুঝরে না নি আমি কে? ও sorry, wrong number, wrong number. এ রং নাম্বার বুঝি, কাটিস না, কাটিস না। এ বাটপার, ফোন ধরস না কিতা লাগি, আগে অখান ক। ও ভাই সাহেব নি, কিতা অইলো, ভালা আছইন? এ আমি তোর দুস্ত বে, দুস্ত। এদিন যে টেকা 5000 নিলে, ইটা বাড়ির চোদ নিবে। টেকা 5000 লাগি তোর জান যারগি নি? তুই জানোস না আমার জুতার দাম কয় টেকা? এই নিনো ভাইয়া কিতা করইন বা? দেখরায় নি বে, বেকুফর বেকুফে ফোন ধরে নি। মা, ইনো ই কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, ইনো বইয়া কিতা করো? বাড়ি কারে লগে মাইর লাগাইলায় বা ফোনো? দূর, ইতা মাতিয়া কিতা করতে, বাদ দে, বাদ দে। ইতা হুনিয়া তুমারও গাত জ্বলবো। ইয়া আল্লাহ, ই কিতা বা, ই কিতা কও, বাদ দিতাম না। আরে বা, আমারে তুরা হুনাও, তুমার কিতা? এরে বা, কিতা অইছে? তুরা তা হুনাও রে বা। ইয়া আল্লাহ, কইরে নি। বাটপারে আমরা দুনিয়াত ভরি গেছে। আইজকাল রে ভাই, হেগুরে বালা কইতে কওছাইন। যেগুরে বালা কইবা, হেগিয়াও বাটপারি করে। ইয়া আল্লাহ, ই কিতা কও বা, কে গিয়ে তুমার লগে এমন বাটপারি করলো, হি? আমিও এক বিয়াক্কল, বুঝছত নি? কিন্তু আমার লগে একবার বাটপারি করছে। ইগুরে আমি আবার কিলা বিশ্বাস করি? নিজরে নিজর গেছে বিয়াক্কল লাগে। এক বাটপারর লগ লইয়া, বুঝছত নি? ইতা করতাম কুনতা আখলে ধরের না। ইয়া আল্লাহ, ই কিতা বা, ই কিতা কও, কিতা অইছে এমন এক ঘটনা? মাইনষর একবার বাটপার, কিতা কিতা বুঝিয়ার না রে বা তুমার মাত পুরা। আরে, কয়দিন আগে যে দুস্তর লগে বেজাল করি টেকা লইয়া, এতো তো তুইও হুনলে। দুস্তর গেছ থাকি কত বেজাল করি টেকা লইলাম। ওই, ই বিষয়টা তো বা হুনলাম, তুমি তাইন নি টেকা লইয়া কত বেজাল করলা। ই অখন আবার কিতা অইছে না, দুস্তর লগে কুনতা লইয়া লাগি গেলো? ওই, ওই, আর দুঃখর বিষয় তোরে কিতা কইতাম। ও বাটপারর লগে একবার টেকা লইয়া বেজাল করিয়া আবার টেকা 5000 দিলাইছে। অখন ই বাটপারে ফোন দিলে ফোনও রিসিভ করে না। কি জাত বাটপারি করে আমার লগে, চিন্তা করে নি। আর তারে দুষিয়া আমি কিতা করতাম? নিজর আখলে নিজে মরছি, তারে দুষিয়া লাভ নাই। কিতার লাগি যে আমি ইগুদারে 5000 টেকা দিলাম, আমার বিয়াক্কলি অইছে। কিতা করবা, নিজর আখলে নিজে মরছি। তখন ফোন কত সময় ধরি দিরায়? আসর অক্ত থাকি দেওয়াত বসি, রিসিভ, রিসিভ করে না। অখন হাঞ্জা অই গেছে। ওই রে বো, তে তো বউত সময়, তার প্রায় 1.5 ঘন্টার মতো অই গেছে, না নি? ও, মনে হয়। আচ্ছা, হুনো আমি কই, ও লাস্ট একবার ফোন দিয়া দেখিলাও রিসিভ করইন নি, বুঝছো না নি? আর হুনো, যে নম্বর থাকি, বুঝছো না নি, তানরে আগে ফোন দিছো না, ও নম্বর থাকি ফোন দেও তো, অপরিচিত নাম্বার ভাবিয়া ধরিলতা পারইন। বড় বালা যুক্তি দিছো। ওই, ওই, ও তো ফোন দিয়া দেখো, দেখো ধরতা পারইন, বুঝছো না নি? বুঝিয়ার না ধরবো করি। নম্বর কি বাংছি নিলিছে? না, ও বাউ দেখো ধরতা পারইন। ও ধরছে, ধরছে। ধরছইন নি? হ্যালো, হ্যালো, আসসালামু আলাইকুম, কে কইরা? আপনার পরিচয়টা জানতে পারি? একটা কিউলার মাত হুনরায় নি? আমার বুঝি পরিচয় জানতো আমি কে? তুই আমার কণ্ঠ হুনিয়া বুঝরে না নি আমি কে? ও sorry, wrong number, wrong number. আমি রং নাম্বারে ফোন দিলাইছি। হে রং নাম্বার বুঝি, কাটিস না, কাটিস না। হুনরে নি অগুর মা রং নাম্বার বুঝি। কিতা কইন, রং নাম্বার কইরা নি? ওই, তুই আমারে চিনছত না নি? এদিন যে টেকা 5000 নিলে, টেকা নিয়া মনে কর পাউরিলিছো আমি কে। তোর কিতা জ্ঞানী আমি ইয়া বাড়িত বেইজ্জত করতাম? এ বাটপার, ফোন ধরস না কিতা লাগি, আগে অখান ক। ও ভাই সাহেব নি, কিতা অইলো, ভালা আছইন নি? আচ্ছা, আচ্ছা, উঠতে দেবো, বাপটার গাইল দিও না। এই গেউটা কিতা কয়? আমি কুন তোর ভাই সাব বে? এ আমি তোর দুস্ত বে, দুস্ত। এদিন যে টেকা 5000 নিলে, ইটা বাড়ির চোদ নিবে। ইয়াল্লা রে বা, শুনা ভাই, তো অখন চাইস আমার টেকা গুনতা, টেকা লইয়া গুন জাম করবে। এমনে টেকা পয়সা নাই, তুই আমার হলে টেকা গুন দে। ও দুস্ত নি, তুই কিতার লাগি ইলা বান্ড মারছস বেটা? তোর টেকা 5000 লইয়া আমি দেশ ছাড়িতে আনি। বাপটা উঠে গেলে এমনে রাখরে না। টেকা 5000 লাগি তোর জান যারগি নি? আমার কাছে সারা জগু বেচলে তোর 5000 দেওয়া যাইবো। আর তুই কারে বাপটার কস? তুই জানোস না আমার জুতার দাম কয় টেকা? 1 টেকাও কম নায়, পুরা 10,000 টেকা। মোবাইল কিতা চালাই জানোস না, আইফোন বা আইফোন। তুই তো না এখন আমার উৎকৃষ্ট মাত কেনে উঠতে জানোস নি? আইফোন দি তোর লগে মাতিয়ার। তোর ভাগ্য ভালা যে তোর লগে আমি ফোন দি মাতিয়ার। ইয়াল্লা, আগে মনে করতাম রে তুই বাটপার। অখন তো দেখিয়ার তুই বাটপারর লগে লগে গভীর সাউল। তুই কইরে তোর জুতার দাম 10,000 টেকা। 10 টেকা দি লইয়া একদিন ফিনছত নি অখান। ইতা তো খুজিয়া চলি যা। ইতা দাপ্পার গফ কারে দেখাস? হে কিতা অইলো, তোর লগে দাপ্পার গফ দিয়ার। ইতা হাছা বেহাছা। আমি অখন বাড়িত নাই। বাড়িত আইলে তোর টেকা 5,000 দিমু। আমি একটা মিটিংও গেছি গি ঢাকা। ইয়া আল্লাহ রে বাটপার। তুই ঘরো বইয়া বইয়া ঢাকাত মিটিংও গেলে গি নি? ইতা বাটপারি তুই কান থাকি শিখছো? আচ্ছা রে, রাখ ফোন, বাদে মাতিমু, অখন আমার সময় নাই। তোর লাখান ইতা মানষে আমার লগে মাততে জানে করে না। রাখ ফোন। আসানি ভাইসাব, আমি কাইলকু তোর বাড়িত আইয়া দেখবে তোরে বেইজ্জত করি। এক রশি লইয়া যাইমু, তোরে বান্ধিয়া লইয়া আইমু। এই তুই আমার বাড়িত পাইবে না, আমি নু কইলাম ঢাকা। এমনে আইলে দেখা যাইবো। আচ্ছা বা, ফোন রাখ, রাখ। ইয়াল্লা, ইগুর টেকা ইগুন কান থাকি দিতাম? ওরা খুব তো এখান মারি দিলাম। কাইলকু ইগু আইলে তো বাইন্দা নিবো গি। না, দেখা, যেসা আনো যাইমু গি। দেখছত নি, কত বড় বাটপার ইগু। আচ্ছা, অখন কিতা কইন? কয় আরো কয়দিন পরে টেকা দিবো, এ বুঝিলে অখন ঢাকাত মিটিংও। ও, তে তো আর অইতা পারইন বা, কিমান চাকরি চুকরি করইন মিটিংও। তোর ইগা ঘরো বইয়া বইয়া খায়, কুনু কাজ কাম করে না বে। এমনেও দেখবায় বান্ধিয়া লইয়া আইমু হালো, কত ধানে কত চাল। আরো কত মান মাতু নাইলো দেখলে নি। টেকা দিলাম তো দিলাম, আরো বেইজ্জত অইলাম। অতানি দুনিয়ার নিয়ম। ওই রে বাবা, কিতা করবায় দেখছো নি? টেকাগুন দিয়া বিপদো পড়লায় না নি? অখন আর কিতা করতায়, কাইল সকালে কেমন দেখা যাইবো, বুঝছো না নি? আর না বিচারি লইয়া যাইবায় তুমি বুলে তুমার টেকা দিলা না। অখন যাই গি রে বা, মশা এমনে ফুরজিলিরা না নি? ইয়াল্লা, সেই মশা এমন জিনা জিনছু। ওই, ওই, যাও গি রে বা। আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও। তোরে দেখমু বেটা।